ំណាស់ប្រជាជនកម្ពុជាចាសូមគោរពនិងជម្រាបសួរលោកស្រីនាងកញ្ញាជាទីគោរពនិងជាទីមេត្រីចាជួបគ្នាសាថ្មីក្នុងកម្មវិធីដំណើរកំសាន្តនៅកម្ពុជាចាជារៀងរាល់សប្តាហ៍កម្មវិធីដំណើរកំសាន្តនៅកម្ពុជាក៏តែងតែនាំអារម្មណ៍ប្រិមត្តទូរទស្សនិកជននិងអស់ទស្សនានៅតាមបណ្ដារមណីយដ្ឋានទេសចរធម្មជាតិក៏ដូចជាតាមបណ្ដារមណីយដ្ឋានទេសចរប្រវត្តិសាស្ត្រជាច្រើនដែលមានលើទឹកដីនៅក្នុងប្រទេសកម្ពុជាចាស់ហើយក្នុងផងដែរក្នុងសប្តាហ៍នេះទីកម្មវិធីរបស់យើងបានធ្វើដំណើរមកដល់ទីតាំងមួយដែលនិយាយចាំទៅគឺនៅខាងឆ្នេរសមុទ្រចាហើយមិនដឹងថាតើឥឡូវនេះយើងនឹងនាំអារម្មណ៍ប្រិមត្តទូរទស្សនិកជនទៅទស្សនាជាមួយនឹងរមណីយដ្ឋានណាដែលស្ថិតនៅក្នុងខេត្តណានោះទេចាបាទហើយសម្រាប់កម្មវិធីរបស់យើងគឺមិនដឹងថាទៅខេត្តព្រះសីហនុខេត្តបាកុងឬក៏ខេត្តកំពតឬក៏ខេត្តកែបខេត្តកែបចាអញ្ចឹងដឹងថាតើកម្មវិធីរបស់យើងសប្តាហ៍នេះនឹងបង្ហាញនៅទស្សនវិជ្ជាផ្សេងខ្លះជូនទៅដល់ប្រិមត្តទូរទស្សនិកជនសូមអញ្ជើញទៅទស្សនាជាមួយនឹងពួកយើងបងប្អូនចាសូមអញ្ជើញប្រសិនបើយើងធ្វើដំណើរពីរាជធានីភ្នំពេញឆ្ពោះសំដៅទៅតាមផ្លូវជាតិលេខ3ធ្វើដំណើរលើផ្លូវនេះបានប្រមាណជា148គីឡូម៉ែត្រនោះយើងនឹងបានមកដល់ទីរួមខេត្តកំពតកំពតគឺជាខេត្តមួយក្នុងចំណោមខេត្តទាំង4ជាប់តំបន់ឆ្នេរខេត្តមួយនេះសម្បូរទៅដោយសម្បត្តិធនធានយ៉ាងក្រាស់ក្រៃឆ្នៃឲ្យខេត្តដ៏ចំណាស់មួយនេះមានឈ្មោះល្បីតាមរយៈផលិតផលអំបិលនិងចំការម្រេចរាប់ម៉ឺនហិកតាក្រៅអំពីសម្បត្តិធនធានធម្មជាតិដែលមានកំពតក៏មានសក្តានុពលដ៏ធំសម្បើមលើវិស័យទេសចរដែលនៅក្នុងនោះរាប់បញ្ចូលទាំងទេសចរបែបលក្ខណៈវប្បធម៌និងទេសចរបែបធម្មជាតិហើយជាដំបូងនេះពីកម្មវិធីនឹងនាំអារម្មណ៍ទស្សនិកជនទៅទស្សនាទស្សនីយភាពភ្នំធម្មជាតិមួយដែលល្អឯកប្លែកគ្មានពីរនោះគឺភ្នំកំពង់ត្រាញយើងខ្មែរថែបានបង្រឹងឋានធម្មជាតិបានហើយពិតមិនខ្វាំងភៀវទេសចរឡើយចាលោកសិស្សអ្នកកញ្ញាប្រិមត្តទូរទស្សនិកជនសម្រាប់ពេលនេះផងដែរក្រុមការងាររបស់យើងខ្ញុំបានធ្វើដំណើរមកដល់រមណីយដ្ឋានមួយដែលស្ថិតនៅក្នុងស្រុកកំពង់ត្រាចចាចាហើយសម្រាប់ការធ្វើដំណើររបស់ក្រុមការងារយើងទាំងអស់គ្នាបើយើងគិតពីធ្វើដំណើរពីទីរួមខេត្តកំពតមកដល់ទីនេះតតែម្ដងគឺយើងត្រូវចំណាយចម្ងាយផ្លូវហ្នឹង48គីឡូម៉ែត្រចាចាហើយបើគិតជាម៉ោងវិញក៏ខ្ញុំអត់ដឹងរយៈពេលប្រហែលជា1ម៉ោងណាចាជិត1ម៉ោងដែរហើយយើងជិះតិចតិចមិញហ្នឹងហើយចង់ថាសប្ដាហ៍នេះចាប់អារម្មណ៍មែនទេដោយសារជារៀងរាល់សប្ដាហ៍កម្មវិធីរបស់យើងបានធ្វើដំណើរទៅតាមបណ្ដារមណីយដ្ឋានទេសចរនេះគឺប្លែកមិនតែដោយឡែកសប្ដាហ៍នេះគឺរឹតតែប្លែកទៀតដូចយើងចូលក្នុងរូងភ្នំចាហើយយើងទៅមិនដឹងថាតើនៅខាងក្នុងឥឡូវមានការផ្លាស់ប្ដូរយ៉ាងណាក៏ដូចជាទស្សនវិជ្ជានៅខាងក្នុងនោះគឺថាស្អាតស្អាតយ៉ាងណានោះឥឡូវសូមនាំអារម្មណ៍ប្រិមត្តទូរទស្សនិកជនតាមបានទស្សនាជាមួយនឹងកម្មវិធីរបស់យើងទាំងអស់គ្នាចាសសូមជើញពលអ្នកមួយដើម្បីបំភ្លឺផ្លូវព្រោះថាយើងទៅតាមរូងភ្នំវាល្ងឹតតែយើងមានពលទៅយើងដើរទៅស្រួលបានចាហើយមួយវិញទៀតនៅទីនេះផងដែរគឺមានបងប្អូនដែលគាត់ជាអ្នកគង់នោះនៅជិតខាងនៅទីនេះគាត់មានសម្រាប់ពលសម្រាប់ជួលសម្រាប់ភ្ញៀវទេសចរទៅអត់គាត់ធ្វើដំណើរលេងកម្សាន្តនៅទីនេះពេលខ្លះគាត់ដាក់ដឹងអត់ដឹងថានៅទីនេះត្រូវប្រើពលចូលដោយសាររូងភ្នំនឹងល្ងឹតចឹងណាចាគឺពលមួយតម្លៃ500កំសាន្តកំពង់ត្រាចគឺជាភ្នំធម្មជាតិមួយដ៏អស្ចារ្យភ្ញៀវទេសចរបានទស្សនាហើយនៅឡើយមានមន្ទិលសង្ស័យនៅភាពល្អឆើតប្រំប្រៃនៃផ្ទាំងសិលាធំតូចដែលបង្កើតបានជារូបរាងសំឋានប្លែកប្លែកទៅតាមការគិតពិចារណារបស់គេម្នាក់ម្នាក់សានត្រានសិល្បៈវប្បធម៌ណាមិនមានដឹងទេដឹងអីគេដែរគ្នាទេយើងកំពុងធ្វើដំណើរចូលមកខាងក្នុងខ្លួននេះមានដឹងហើយព្រោះខាងក្រៅនេះគឺជាមាត់នេះចាហើយខាងលើនេះខ្ញុំនេះគឺជាកន្លែងកន្លែងរបស់នេះនេះចានិយាយចំទៅបងប្អូនគាត់ឃើញអញ្ចឹងទៅគាត់ចេះសន្និដ្ឋានគេចូលតាមមាត់នេះអញ្ចឹងទៅហើយកន្លែងនេះតែគាត់ថារូបរាងគឺវាប្រហាក់ប្រហែលទៅបានគាត់សន្និដ្ឋានបានចាចាហើយក្នុងនោះផងដែរយើងនឹងធ្វើដំណើរបន្តឆ្ពោះទៅខាងមុខទៀតនោះគឺថាចាប់អារម្មណ៍ឃើញមានរូបមួយនោះក្បាលដូចជាដើមអញ្ចឹងចាការសន្និដ្ឋានថាជាដើមលេបពុះនេះលេបដើមថាដល់ហើយទៅធំនឹងហ្មងនេះខាងសាយខាងមុខនោះទៀតរៀងដូចកំពង់កណាកញ្ញាស្រីខាងមុខនោះគឺបងប្អូនគាត់ប្រាប់ថាគឺជាកន្លែងកំពង់កចាគាត់ថាយើងដើរទៅត្រង់រហូតទៅទៅដល់ក្នុងហ្នឹងគឺយើងចូលទៅដល់ក្នុងកាពះនេះឯងចាឥឡូវចង់ដឹងថារៀងដើកដែលនៅក្នុងកំពង់កនេះនោះមានរូបរាងយ៉ាងណាឥឡូវយើងទៅទស្សនាទាំងអស់គ្នាចាឃើញថាអ៊ូនៅកន្លែងនេះគឺមានទឹកសើមរហូតណាអ៊ូណាក្បាលក្បាលដើកចាស្នេហ៍ចុះនេះផ្នែកដើក
นี่คือลุงดาวน้องดาวโอ้จ้าโอ้ไฟเตอร์แมนก็เตยบอมโอมจีจุนในก่อนเลยดับบอลนี้ในกองสันนิษฐานเตยบักวัดแมนลูกเลี้ยงโดยแบบจ้าโดยให้เดี๋ยวยังมวยจะขนมโดยแบบปงกอติดจ้าแล้วนี่ยังเทศนาของดาค่ะคือทำปัจจัยโดยแมนแล้วยังเทศนาชมวยหนึ่งปงกอเนี่ยเมื่อทางตาโดยแบบแมนจ้าให้แล้วนี่ยังกินกินอย่างซองข้างยังเคยเนี่ยนะโดยจิ้มปงกอเนี่ยลอยเหมือนแก้มจ้าน้องอย่าจำเตอร์นึรุ่งนี่คือทำเป็นเพียบสตาร์ทนะเป็นเดี๋ยวยังโจมมากคือพลายแพร่จ้าให้มันนี่คือทำบองไซมเนี่ยก็มันแผลบเยอะต้องทำเมื่อไหร่ตีตังปงกอนี่คือมีตุกมีสมเปื้อได้เล็บโจมาให้นี่โดยรุ่งนี่ตัวแต่หมดแล้วคือทำโดยตุกเหมือนแต่นะจ้าโดยตุกให้ในขังกระดอยตุกน้องมีสมเปื้อปีออกซองข้างให้กับบ้านฉีดพองได้ทางเนี่ยน้องมันเคลียร์กับเปย์ให้จ้าจ้ายังจ้าแต่ขังน้องคือเคลียร์จ้าจ้าแล้วยังแต่มือไหลขังดับเพียบอชัดใช้ในสำรับทมอธรรมจีนตีนี้บานคล้ายจีตีจับบารมปีผลิตกรผลิตสายเพียบยุนในขนมสระมือจำนวนในขนมนุ่งรวมแต่งเรื่องการรวมตะกรวมผ่องใดจ้าเราสุขแพ้เคยกลายนั่งคลายเย่จ้าเนื้อกลายนี่เป็นเหมือนตัวแต่สิ่งกับเจ้าบ้านเคยง่ายจะคือเมียนปัวสระสะอาดเหมือนแต่แต่มาลองคนตาคาปเตอร์เป็นเหมือนจีปัวปิดทองเป็นเชียเต้ดังซาตาติดตั้งกลายนี่คือใหญ่จำต้องคือสระสะอาดโดยเฉพาะให้เนื้อตามบรรดาปฏิกรรมเซ็งๆแต่แต่ยติดตั้งทีนี้มาทอสีสายเพียบยนต์จ้าหันจังต้องกลายนี่กดบันบันจีปัวปัวปัวปันตาอยู่ชนะไหมเราสุขแพ้ชนะไม่ห้อยตาดังแต่บงใส่กดบันถึงเรียบเหมือนนั่งคือทางบองบองแต่ตะกอตังปีเชิงจ้าต้องคือทางตังปีจำนวนนบองดีสเวตบ้านมาทอดเรื่องในทีนี้คือเรื่องการบองตะกรวมจ้ามาในทาทีนี้คือเจียเจสในเพียบมวยดอลล์อสำหรับบองบองแต่ตะกอแต่ก็อาจจะบังการเจียปฏิกรรมเซ็งเซ็งทอดจีบสายเรื่องในทีนี้บ้างจ้าให้เราสุขแพ้มันทำแต่ปนนี่ยังกระดาษโจมเอาบ้านแบบมาแพร่เตะมันต้องทาตาขังเครื่องตาเมนแต่ตะเพียบแบบนั้นหนังสระสะอาดจริงนึงแบบนั้นแต่เราได้ชมเชยไปเหมือนตุ๊กตาสุขุจนแต่สนาจมวยนั้นกรอบกลางเงียบบอยยันแต่อักเหียบเจ๊กระอัมปีสำหรับท่อมาชีสยังสระประนันดัดด้ามดาวสนามยุ่ยยมในเนี่ยมกตุสนาตีนี้ก็มีกันลายสกระโบชีมุ้ยดาวสถาปนาล้างมกชียูมกหอยกึ้งนึกน้องอมลองบนชนะมวยปอนประบุรอยเจ็ดสับมกมาแหลกจานลงเส้นนี้กันยาไปเมื่อตุนเตสมิจจนนึกน้องไปในท้องได้เนี่ยพร้อมการเงินระบายเยอะบันควรดำน้ำโจมมาด้านทางน้องกับบันเปิดประเทศหนึ่งรูปปุ่นปะเดมามวยอ่องอย่างทองแต่มาด้องได้รูปปุ่นปะเดมามวยอ่องนี่คือกำปองแต่โจมบริมิตเปี้ยนได้เยอะบันเสื้อตัวจมูกยังบองโอนในที่นี้กดปรับค่ารูปปุ่นปะเดมานี่คือเมียนการก่อสร้างลายต่างพิชนาบุญวันประมูลราคาสับประมูลท้องได้จะหายได้น้องไปในท้องได้นี่ยังจะสมานอนุญาตถูกวงสวงดับใบส่งจากเลยจบจากเลยสบายท้องได้จัดสมบัติขึ้นเด็กมีเตียงศิลาธรรมจีดและมีเรียงสันธานพลายพลายจิจรันตีนทัดในขนมปารเวนในพนมกำปองตรายนี่สมอัญเชิญตุสในกระจุนรีรีตุสนาจมูกนางกามวิธีระบายเยื้องโดนต่อเติมสังกรวงจิบจนนาพัดจรวงมรณาก่อสร้างรถหาสนากรุบิณาใสฮัลโหลสวัสดีกันยามาต่อปีกล้มกลางเงียบใบยังมันเอาถูกส่งใบศพใบจุ่มดาโดยมีหอยนี่กับบานดามาต่อติดตั้งวันนี้คือบานลือทาบองสลายเหมือนกับบานถิ่นจิ้วนั่นนะใช่หมอน้องนี่ฟองได้คือมีโรงเรียนไปจีบซาดมีโรงเรียนไปจีบซาดให้ก็ตามก่อนใหญ่นะดำนาแค่ตั้งปีอยู่นะมาให้เนี่ยหมอมวยนี่ฟองได้คือก็ทากันงานรูปกันงานก็มากันงานจ้ารูปมากันงานให้ในทางกลายน้องเยอะแค่นี้ฟองได้คือรูปบางตรงจ้ากันงานเรากันงานปัจจุบันเป็นเซนเป็นเซนสำหรับละอาพนมกลายฟองได้คือแค่สมบูรณ์แต่ร้อยหมอดอกแต่มีโรงเรียนจีบซาดนั่นไปจีบซาดมันจับมากับงานบานตรงให้ผู้รู้ทั้งหมดได้ชี้ชี้ร่างจังให้มันฮะดับมอมอมจะจนในก่อนในดับมอนนี่ก่อนมีจุดเหมือนเต้นสำหรับช่วงจอนทลายนี่ก่อนเออฮะสะสมจังนะรวมสารธานาก้มเปิดแม่ตา
ันมันนั่งมือหายในตัดเด็กกินตัวเต็มฉบับอันนี้อ่ะออกคนตัวเนี่ยบานชูรูบุ๋มท้อมสูงออกคนตัวสไปร์จับตัวสไปร์จะเจนอยู่ที่สไปร์สไปร์อยู่เจ็ดกุยช้าเชียงให้เมียร้องสักแล้วสไปร์คือเจ็บแต่พอและมีก้นเปียกปูระบอกกระมังโกก้ากุหลาบสมองก้นเราเปลี่ยนอันนี้การเต้นแต่บานนมกุยยักษ์ยิ้มแต่อักเนียมแต่ดาวปีนี้จ้าออกคนหายคุณนพนันสำหรับการไปที่ดอกบ้านยังก็สมานอันนี้สำหรับเพลย์ซันมาเต้นดึงจูบจมูกเล็กแค่สี สำอางมาซึ่งระบอบเนี่ยขนมปิ้งบักบอกมีนสไปร์ยืนสบายกับที่จะใช้ไม่กระเดิดเวอร์ยืนโอสอัพฮอตเหนื่อยย้ำสไปร์ยืนจนปีดุสเรตต์มีนสไปร์บอสเรตต์ชีมวยนั่งสไปร์บังคับนี้ตัวในยี่ตู้สำเร็จก็ไถ่30นาทีจะเรียงรถไทยสมาร์ทโมบายจีวัดต่อฉลาดไว joy ที่ที่ไรดูดิยานี่ต้องถูกมุขนักกรณ์นะรบจากเซิงบิงว้าคลันกรบกันลาเวนเดอร์นี่แน่ถูกมุขเร็ดลาเวนเดอร์รูปเรียงทำไมกาเปียครูซานเนี่ยจะเป็นประสัตเพียบปีสัตว์มุขลุกได้ลำดับถนัดเล็กมวยถูกมุขเร็ดลาเวนเดอร์รูปเรียงทำไมยืนสบายกับที่จะใช้ไม่กระได้เวอร์ยืนโอสอัพฮอตเหนื่อยย้ำสไปร์ยืนจนปีดุสเรตต์มีนสไปร์บอสเรตต์ชีมวยนั่งสไปร์สำอางมาซึ่งระบอบเนี่ยขนมปิ้งบักบอกตะเกียบหัวเริ่มเนี่ยตะโคเริ่มเนี่ยตะเกียบอีกโถบาดจึงอ่ะมีไปฉลาซอฉลาไอ้จ้ะนี่ตับเปราะอ่ะนี่ตับอมฤตพี่เฉินทมอโดนฉันมาเหยียงด้วยซับด้วยกาไอ้ถึงอ่ะกูกากาหน้ายังล้างโชว์ตะขังข้างเธอเหมือนเธอเนาะแต่ให้มันเมามาตะตะให้แต่เป้ยังโชว์โถอาหารซ้อมหน่อยโชว์ตะขังส่องฟงธรรมเจ็ดส่องฟงพลูฟงปวดไหล่กลางเมียนชัดแดงนั่งมานั่งมกดอคำมกบันเต็งนุ๊กคือយើងនៅបានមកដល់ទីតាំងមួយ
ได้ยืงอายกู้ทมอดูจียืงดัมสกออย่างโดยฉนักใดคือสำเร็จลดล้างโซ่รงงุ้มรถดำปิ้งไปเตยรุงขนมแตงมุนอนุวัตกลกาต้องเริงแซวาสาธุเลยจะทำไงไม่ละอ่ะลื้อเลยลื้อแต่มุ้ยนะลื้อแต่ไม่เห็นไม่เห็นนายคันได้ลึกคลังเที่ยงไหนแต่คันได้ไว้ลึกคลังอ่ะเห็นไหมลึกลึกจ้วงไหมเจ้าไว้โดยจ้วงทำลึกน้องมาห้าวให้มันยังไว้จะลื้อใช่ได้คนได้ลึกโม่โม่คันได้ไว้ลื้อจ้าจำไรมีแต่ทมอปีนั่งแต่กันยาเต้นั่งเหมือนแฝงไปเหมือนคือไว้จะลื้ออู้ไปไปตั้งยิ้มกันได้หลังหลังเงิงโดยมีซอยเออกลายนั่งเหมือนบ้องใส่เหมือนกับแผลท่ามีชั่วท่าสโกฮันแมนสโกฮันแมนจ้าไปมีจุดไหมยิ้มไปได้จ้าก็ยังรถมาเฉยมาแต่ละบ้านไปดักมันเดือดเราไปลื้อแต่บ้านไม่พอเกณฑ์เด็ดอ่ะไหนนะไหนนี่มาบ้านไหนเวลาอะไรเกณฑ์เนี่ยไม่ได้ไอ้ยังไงตาเยิ้มมือตอนไหนทำมุกเด็ดบนโต๊ะดำนาคังมุกบันเต็งยื้อบานตุสนาทมอมวยประเพณีดำมิ้นปนลือพลื้อเพลกเพลกรีไอเรียงสันธานวิ้งตุสนาอยู่ตื้อการแตะโดยเต็นดังสัตว์ดำไรสำหรับการฝึกดำน้ำระบบกรมการเงินระบบยันคือบ้านฝึกดำน้ำมาดาวติดตั้งไกลนี้ยังไกลอะไรมันเต็มแล้วที่ทำมวยทมในถึงคราวที่น้องเยอะนี่คือมีรูปเรียงโดยจิตสัตว์ดำไรจริงจ้าจ้าให้คืนหาตรงเตรียมอย่างเมื่อทางมุกนี้ยังเมื่อตัดดูถูกมาโอ้ยดำไรให้ยังเมื่อปีจำเฮียงตัดเคยดำไรนั่งหลับจะกงกระพงแต่โกยอย่างนั้นนะจ้าปีแรกมันเต็มจนท่าอ้างมุมมวยดอกละเงิดเราเป็นมีรูปทมดอกมวยเรียงจิตรูปดำไรให้เพลย์เพลย์จังจังสุดจิโร่เหมือนเต้นจ้าสุดไลค์เขาเก๋นั่งอ่ะจ้าเอาก็น่าไลค์สำนักมารำเตสในกระจนมาเตสในชมวันในเปิดเพจจีบันต้ามวยยังขึ้นมาอัพเนียจ้าเจ้าโดยทีนี้สัมบูรณ์แต่ได้เตียงศิลาพลายพลายเม้นเรียงสัมรุ่งมวยนี้ก็คล้ายเชียร์ตีสำนักทั่วระบอดแต่บอสบ้านบกสำนักพิบันเดียทั่วในทีนี้นโยบายเตสโจปากจมหอจังเม็ดสลังใช่ยังก็ทักทมอสคลายอย่างกันยะเต้มาเรียงโดยมิ้งก็ทักด้วยสไลม์มาโรยใช่แต่บัตตาเหมือนมิ้งยำดังนี่คนจีสไลม์มาโรยโต๊ะโต๊ะใช่ไหมบัตตาจีสไลม์มาโรยปัดประกัดทมทมนะให้กันเรียงทมอสนี่โดยจิบสัตว์หนึ่งแต่ใช่โดยฉันให้จิบสัตว์อย่างดาวจุ่มบนยังแบนลอยเลยยังมวยให้ตามแต่ในยำดังปีบองใส่ได้กดในตีนี้โต๊ะกดดันแถบนะใช่กลายนี่คือจีกลายเพียบวันนี้ทอเอาไว้ได้เก็บขมิ้นคือขมามิ้นเจียนเม็ดเนื้อเรียงเรียบกรบขัดสระอุ้มมิ้นสองสันตะเพียบมีเนื้อระเบียบมันสานตรานสลับปังวัฟทอมีกุ้มดึงก็อาจทั่วดำนาระหดแต่ดอกพนักขังกระคือเจงเตยชุ่มมะขังติดในพนมมกดอตีนี้ยืงอายตุสนาเคยมีพนมทมอกระปุกๆประหะประหายหนึ่งพนมกำปองตรายนี้ปีตึกใบเตียนหายยืงก็อายตุสนาพนมกำปองตรายบ้านยังควบในตราได้ตุสนาเตยเคยมีกำปูประมาณจีปีร้อยเมตรได้อำนาจพอลดอกีฬาเมียงได้เกี่ยหาทางกีฬาลังพนมได้ปรากใส่ปูหายก็จีกีฬาจิตติไปนิยมในพิวเตจอบรติปีสำหรับเตียงสลาดอสรอประนันทัดเนตีตั้งเซิงเซิงปีคณีมิ้นเรียงจีรูสำนักเซิงดูเนตีนี้ก็มิ้นกันลายมุ้ยดามินได้มุ้ยประเพณดามินปอดสไฟตกสำหรับนักศึกษาสระจิ๋วดำใบมกสไมยุลผ่องใบในกัญญาแล้วนี่ยื่นฟูดำน้ำมาดองตีตังมวยนี่ได้ขึ้นท่าพลายอรรถเหม็นเต้นแต่มาดองได้เนี่ยเหม็นปุ่นยงกับปงตะกุยเล้งได้ยื่นเป็นได้คนฮะได้นี่คือพลายเหม็นเต้นแต่ซาแต่เป็นยังชิคก็ใจมากคือปอสไฟแต่มาดองเจ้ากัญญาแต่จะกลับมาได้จะให้สำนับได้แท้บองบองในกอดศักดิ์ศรีข้างปีสาวเองจังนะจังเอากอดมาปีสาวได้ในตีนี้เมื่อจังเลยท่านมูลฮัทเอ้มันจะได้ในปอสไฟจังท่านที่มูลก่อนในขางกล้ามต้องเรียนไอ้แบบปีแซ่ใช่ไหมจ้าใช่
ตามระยะกรรมที่ดอกบอยเยอะนึกคือทาสมเดียบจูนดาวบองได้กดคือเราเตสนาจมูกในกรรมที่ดอกบอยเยอะให้กดชงอกดพลายหน่อรำตัวยิ่งจังดอกบอยมีสาวทาตัดใบนี่มีมูลค่าได้บาทเป็นล้านฟอสไฟน์จังอันมาเตสนาของแฟนบ้านโรจีมดอกบอยมีสาวบ้านจมูกนั่งจากคือขนมตราขนมกําปองตราจ้าค่ะแล้วนี่ทางด้านกรมการเงินบอยเยอะกับบ้านกับวงแต่ในที่ตั้งมวยแต่มีเพียบสะอาดเหมือนเต้นจ้าจ้าปะยาการในจงเป็นครูนเยอะนั่นคือทางปอใบตองจันเลียอยู่บนหนึ่งเอาทมอพนมจางอันนี้จับประดมช้อนบานเตยเตสนาในตามบรรดาโรมิทำเตจอจิจาในทำตามพนมตามอะไรจ้าอัดจับประดมเองแต่เดินไล่สำหรับเอาพนมกับปงใจนี่จ้าจ้าอันนี้ในกระดานนี่คือเอาเมียนไอแต่ป่าฮองกระดังแต่ทมอปอดจมเว้นโป๊บเป็นแต่ดอยทอมมันเจียดดอยสาวอันโปร่งจังเต้ก็เนี่ยสบายเหมือนแต่เปรียบโดยจีนเลยจังนั้นตอบผมเคยตามขนมกันก็ตรงไอ้จังอะไรบางทีมันประกอบเลยอันนี้คือจีนแหละกันนะพี่แซมวยในตามดารมในทางเส้นเส้นได้มันครอบเมียนหรือเส้นจีบนมเหมือนจังคือยืนเรื่องตะบ้าเราเลือกกับปูพนมมันได้แบบพนมกับพงตรานี่คือยืนโจมาตามรุงพนมเว้นให้โจมดอยที่กันไหลนี่คือจอมกันดาวพนมใบตะจีอับเมียนตับโบปีข้างเลื้อเมียนแต่จริงจังมอนปอดจุ่มเวงสองคางมาจากต่อใช่เอาไว้ได้เป็นเส้นนึกถ้าเนยจุ่มเวงปอดสองคางเยอะนี่คือถ้าทมอนในข้างเลื้อบางทีเมียนปกติเกียบสก๊อตอัพดอกออมปลอบในข้างเลื้อมือตะคือตัวสก๊อตอัพเหมือนเต้นแต่มาดองจะให้สมัครเงียบเตสจอแต่ตายแต่มาเชิญนะจอมกันดาลึกตัวเยิ้งจังคือตายแต่ชุ่มจัดบนอารมณ์จุ่มเวงการเตสนาให้มันเป็นแต่เป็นนอกคือถ้าเยิ้งเคยเมียนตัวจีสับสับจ้าสับสวาอะไรจังเต้คือสำหรับรำเหมือนเต้นแต่มาลองจ้าสำหรับบองโอนแต่ในที่นี้เดี๋ยวกอดมีนจมเนื้อนะกระทาในชะดอโจปีมกม้อนนั่นคือจีมอดเนี่ยแล้วไปโจมาเราที่ตังไหลนี่คือจีกระเปียบบอกเนี่ยจ้าบรรทอนบกเตี้ยกร้องกลางงีระบอกยืงกอบ้านทัวดำนาชปูเตอร์รมในยทานกับทมัยดำมีนตีตังประมาณจีดับกิโลเมตรปีกรองกำปนจ้าตัวสิกจนอะไรนี่ฟังได้กรมการเงินว่ายังกับมันเถอะนะเราติดตั้งไม่มีเตียท้ายจ้าตีนี่ฟังได้คือเกย์ไฮชูธาชินเอกับสารไก่ครับทำไมคือทางผู้ยังออกเนี้ยคือทัวร์ดำน้ำปีกรองกำปองเราหดมาดอทีนี้จุ่มไงเพลย์ไปไฮจีดอกกิโลเมตรคือเนี่ยเพลย์บอลมาค้างช่วงใดให้เพลย์ทัวร์ดำน้ำคือยังทัวร์ดำน้ำมาตามเพลย์รูมิทันบุกโก้บนใต้อัดดอรูมิทันบุกโก้ดียังมีคือเนี่ยเพลย์มวยบอลมาค้างช่วงใดยังบอลมาไปไฮจีปีร้อยเมตรหนึ่งปีร้อยเมตรบาดเจียงมากระโหลบาดเจียงมือกระโหลนั่งทัวร์ดำน้ำมาดอรูมิทันไก่ทำไมในแค่กำปองจ้าให้จะไปในทัวร์ดำน้ำมาดอทีนี้จ้าคือเมื่อร้องท่าสนี่คือชาลเจาะบริษัทไทยมาได้เป็นแท้คือการเทสในยาเพียบในจมูกครูหรือว่ายืนเคยในทางกลางขนองเยอะนั่นคือพนมบกโกจ้าให้ในทางมกนั่นคือเชื้อสมบัติทมหรือวังละโบยก็นะคือเป็นเพียบสะอาดเหม็นแต่แต่มาดองแล้วนี่จะเป็นการเทสในยาเพียบอย่างนั้นนุกการนำเทสนาจมูกในกรมการเงินหรือว่ายืนเป็นใต้กระทรวงการเงินเอาก้นมาเจาะบนท่ามีกรรมวิธีสมองก้นตัวสไปร์จับตัวสไปร์จ่ายเช่นยาเพียบใส่ตึ๊บสไปร์โดยเจ็ดกระชมาชงังให้เมลารอมซอสทลาผลิตภัณฑ์และมีก้นอันเป็นปูระบักกระมวลโกก้ากันละสวัสดีก้นนับเป็นอันเป็นการเต้นจะมานำพวกยังขยำแต่งขยำมาได้ปีนี้จ้าสวัสดีก้นที่การบันทึกกระสับกระส่ายสำหรับบุคลากรสำอางมาซึ่งระบอบเนี่ยขนมปิ้งบ้านบ
ดำใบสุขภาพดลอหนึ่งดอสไซปัญหากรบสถานภาพบ้านยังเชี่ยวไฟเติร์กสไนท์ห้อมซอยเมียนหลวงเชี่ยวประอบมาบ้าทำไมเชี่ยวบ้านกรบตีกันแหล่งห้อมซอยยังรอบไงการปัญญาช่วยพี่เตือนจับได้ในจมหินดำบงดำใบชพุทธรกอนาคตได้กลมปวงร้องจำเนี่ยจับได้มนุษย์สำคัญระบอบเนี่ยปอดในพิษเกาะคล้ายอ้อยกีเนี่ยหนึ่งดังถากรุกกะละเตสักคือเชื้อสิกได้ศพหนึ่งดำใบชีวิตกันตายนิ่มในบ่ไรเป็นหุ่นไก่หักท่านในกระได้สลายกระได้สังคมหนึ่งพิษเกาะกระได้สำหรับอนาคตระบอบเนี่ยบอกไรเป็นหดทเวอเอาชีวิตกันแต่มีนในขนมมกจำนวนดำใบตัวบ้านอภิบจุกใจเนี่ยเตรียมพร้อมในสวาได้หล่อนั่งตำแหน่งดำเนินคนอภิบครัวเนี่ยเตรียมการต่างจุดครัวให้เตรียมกึศปีคนอภิบจิตจำบองอัดกำบังในอภิบจุกใจระบอกยงคือจำบานเชื่อเรื่องสมาร์ทโมบายวิปรุสมาร์ทโมบายฉลองตอบรอดมรดการระบอกยงนั่งทเวช่างประสาบ้านในตำแหน่งหล่อตัวใบเชี่ยมในขนมประเทศหรือคราบประเทศกระดอยดำใบชิ้นละกำลังกำปูเนี่ยเตยแต่ฉลาดไวสมาร์ทโมบายชีวิตเราฉลาดไวมีนสไปร์เยื่อสบายก็ที่จะใช้ไม่กระดาษเวอร์เยื่อโอสอัพฮอตหนุ่ยย้ำสไปร์เยื่อจนปีดุเสกตึงมีนสไปร์เอาใส่ตึงชีมวยนั่งสไปร์สำคัญบ่มพ้นคือดังถารถยนต์ระบอบเนี่ยสะอาดมีแต่ก้าวแต่จมูกหนึ่งไทยกรองปนกได้เลี้ยงสำอางมาซึ่งระบอบเนี่ยขนมเปิดบ้านบ mấy cư chỉ đầm bàn cầm sàn mũi ở bóc khát cầm bốn đã tức tại bằng cạn láng nếp với thầm mây thầm mây nỉ Cái bì xâm rõ chân nê xa mật đó xa rõ bởi nất đất đá nực nông hà rực tấy tức đầy mùi nỉ có miếng bà rìa cạc cho trò chạy lõ bò đề xuất phót ọ phiếp mong xa ư tàng buông bếp đại bàn mật đòi tì nỉ Bình xay tiết xa cho bông phẹm chá lạc ọ phiếp chìa bà bốn miền lạc năng trong vạng chá rõn nơi cụp đắc bón là thích lô ca.สองฟองธรรมเจ็ดสองฟองมนุษย์ฟองขวดไหลคลาเมียนชัดแดงนั่งเป็นนางเซ็งถ้าเป็นอะไรได้คือเมียนจอคลังเหมือนเดิมแต่ก็ไม่ยอมเมียนท้องก็ไม่ไปมาได้เลยปังตั้งไปเนี่ยมีสายยังมาไปไปไหนแล้วเผลออย่างตึ๊กไปตอบจะให้มันไม่เจออายุจนเราตัวสิ่งจนฟังได้คือติดตังวันนี้คือจิตติดตังวันไหนทำไมค่ะยังทำงานเสียบได้ยังถ่ายดาวเลยน้องหญิงติดแหลกหนาบุษันจะมีไม่เปลี่ยนอย่าจังเต้ไปเจอมาเยอะเหมือนยังไปเจอแมงตึ๊กมากันเหมือนเนี่ยมากันโลจ้าปัตตานตัวไปเชียงไหลนี่คือจิตติดตังทำไมมวยกับปัตตานปัตตานไปได้ยังมาได้ยังมีอารมณ์ท่าปจิตสะอาดเหมือนเต้แต่มาดองให้เนื้อตีกันไหลแต่ยังกับปงชอนี่คือจีโปยมุ้ยแต่ลอยเช่นมาขังกลายสมมติแต่มาดองให้ทางนู้นคือเมียนชเน่ให้คือทาสระสานเหมือนเต้นนึกยังไม่เชื่อทำอะไรมาเต้นเยอะต้องมีบ้านเตสนาจมูกในกำมือที่ว่าเยอะหายจะส่งเชยมาเตสนาตอนนั้นจะมีแต่มาดองหนับไปจนนักการตาชเน่การทำไมนี่คือเมียนตัดเพื่อสระสานอย่างแน่ใจอ๋อก็เลยแล้วสำนักรับเตสนาเตสนาตัดเพื่อยืมโตกำที่ยืมเลยจะตายอย่างทำยังบนโต๊ะหมกตีกร้องการเงียบบ่อยยืงก็บรรทออดำน้ำเตยดำบอลกำซานมวยตีนดำมิ้นจำไงประมาณจีดดับประมาณใบกิโลเมตรปีกร้องกำปน
นู้คือรมณีย์ทานตรายอัมพันจ้าลุงเซนในกิจงานสำหรับเป็นที่พงได้กองการเงินบ้านผู้ดำเนินมาได้ติดตามทำไมมูลเทียดได้ทีนี้คือมีเปรย์อัมเปิลจะให้อะไรนี่ยังกับปงในผู้ดำเนินฉลองกับเปรย์โต้หมวยแต่ในสองข้างได้หรือบางยังนี้ค่อนข้างสะอาดเหม็นเต้นจมูกในกระเพียบในจะคือดามกองกลางจะไม่นักแก้ได้บ้านเคยเปรย์กองกลางไงได้เคยเงี้ยเหมือนตายในทีนี้ปัจจัยสะอาดเหม็นเต้นจมูกหรือกองกลางนะปูปูทมทมให้เสียวเหมือนเต้นในสระสเปียนเชิญนี่ไปตุ่ยตุ่ยให้ในเยื่อเมียดอย่างแดงแดงตาเดี๋ยวไปก่อเกจองใส่จังงั้นเราไปยังไฟกลาจะหิ้งย้อนจึงลิ้นตาหน้ากับไฟยิงเกลาเยอะๆตะบงก็จะยิงไฟกลาก็บรรดาแล้วยังในช่องจำกันนะสเปียนให้บุญเนี่ยเสียแล้วแต่เลื่อนซะจังปริกอัมพลคือจีรุ่มระยะทานท่อมจีดดอสระประดับมุ้ยกันไหลได้เก็บบานตกเจ้าจีอยู่บักหอยทีนี้คือมีชนิดได้มีประบายประมาณจีปีปอนเมตรจากปีเปรกแต่เต้นระหดดอเปรกสัญญาณอมน้อยพ่อดอเพียวคลังนั้นพร้อมมาจับเต็มระหังสมังสมุนเปลี่ยนท่าแต่จังที่บอกบ้านชราหนีเหมือนเต้นเหมือนกับไม่เถอะให้เหมือนเคยเหงาโอนเหมือนยังกอดดากันนะแต่ส่วนโอ้ในแก่นักสลายส่วนเยอะส่วนไอ้เยอะทุ่งยวมจะหาในยามบ้านนะแต่บงสมานเห็นการในขมันใครหลงมัวใครไอ้ดอกเป็นโอ้นักการสนทนาท่านไอ้เยอะแต่ยามบ้านยวมไม่ต้องดูทักษิณงั้นยังได้จุดโน้มนะแล้วใช่แล้วจะต้องยังหัวดักทองต้องยังไม่เยอะแต่เอาจังทางจังค่อยกอดยวมมาเยอะแยะเนี่ยใช่ในอันนี้ใช่เลยยังไม่ยังยืนสลายให้เหมือนนี่จับรำเหมือนเต้นจมูกนักเป็นยังฉลองตามเปรย์ยังน้ำจับรำจมูกนักสบออิสเตอร์ชราเหมือนแตนจะมาทานในดับบอลนี่สบู่ตัดออยสเตอร์นะใช่เสียเหมือนสบู่หลอกได้พนมเหมือนไงใช่ยังออยสเตอร์เคลียร์เหมือนคุณหลอกกู้หมูยิ่งใหญ่จ้ำถังแบบสนิทยิ่งเคยออยสเตอร์ในขนมสบู่เป็นอับดังมาสมอสบู่เป็นโดยสมอเหมือนแตนแล้วเป็นที่ผมบ้าอย่างก็หลายนี่การที่มายังทำนาร้องจะถือเป็นชนะแต่ถือเพียบเลยทำให้เปลี่ยนไปจีบต่อจีบต่อจีบแก้มสันสาสาต้องเบอร์เตสโจก่อนลงหมอกเชิญโยกเปลือกจ้าแล้วเราใส่เมกญาเป็นมาตุลเตสุกจนมาต่อไปการทัวร์ดับนาหรือว่าเย็นในครั้งไงนี่นอนมาร้องเป็นมาตุลเตสุกจนเตสนาชมวยนั่งร่มในท่านจิตรานให้มาตอนนี้คือทับชายเพลแผ่ร้องมวยติดห้าดอยคือจีดับบอลชนะมวยแต่เมียนเพียบรอสอาร์ตโดยจีเมนเตสในเชิงชายชนะเลยเป็นเด็ดเตี้ยนุ๊กคือมาตอนนี้ยังเคยตุกบองบองเนี่ยในซาคือตราเหมือนแต่มาแล้วให้ในคางบกเยอะนี่คือฟักจ้าฟักอาร์ตนะสำหรับตัวจะเพียบในทีนี้จ้าขอบคุณสำหรับปีกรรมที่ไปเยือนกันนั้นมีตัวเพียบกับโดยจิตตัวจะเพียบอาร์ตอาจิจิรานั่นเลยแปรอัมปอลในพองแน่แล้วนี่ก็สมบูรณ์ดีแต่สนามปีกรรมที่เยือนโดยตัวเองสมเจ็ดกราวอัมปีดัสตราประเด็นในทีนี้ยังไอตุสนาโรคจิตพลายพลายจิจิรานได้ดอกตามบันดาลในหมดนี้โดยจิตดามสงาดามกระปังบังชั้นดอกจิจูจ้ามลุกยางตระชั่งตระชัยลีล้อมนังจอจมโนบอกมกปีสมดบังการเอาตีนี้มีอากาศเทียตระเจจินหนึ่งมกสมระมาดองหอยเลือกร้อยมกกำซ่านมาดองตีนจ้ามันได้แต่เอาแค่นี้ไปแต่มันได้จ้าเชยเปิ้ลคือมีอารมณ์ทำมันได้เปิ้ลโอ้ยเปิ้ลมาเกินทานในที่นี้คือมีชนะคือสะอาดเหมือนเต้นจ้ามันเกิดทานในแค่กับโพดมีชนะสมบูรณ์สะอาดจะไงแต่เป็นในยุคปั้นเพื่อนน้ำเราตีไหลนี่คือชนะสมบูรณ์สะอาดคนใต้ก่อนนะท่าอัปตอนมีการรีบจอมในดับบอลนี่เอามีนาสุพิบสะอาดตัวท่าในมีนาสมรำในพิฟฟี่นี่แต่มันต้องมีดูเชียสบอกโดงไก่เทียงโดงไอ้จังก็ได้ผมก็เอาอย่าตึกในตัวนี้มีน่ะตะเพียบมันหล่อมันสะอาดก็ถ้าเป็นเส้นที่ยืดช่วยไทยแต่ซานเลยน้ำบอลรวมไปทางนี้ประกอบจะแตะเตียงในพิวเตสจอพุทธาชนิดสายในตัวนี้สะอาดเหมือนเดิมจ้านี่คือจะแจกท่าสำหรับอันยาเท่าแต่แปะป้อนประกอบไปบ้านแต่สนาจมูกในการวิธีดอกบ้านเยอะหรือกับบ้านดังไฮจ้าอันเจย์มองแต่สนาในตัวนี้ดอกใบทุกการสำอางกับดอกชีเรียบจำซาหลังวิ่งในสมการเตสจอกับดอกชีเว็บเซ็นเซ็นดอกใบทุกการแตะเตียงพิวเตสจอเชียบกับดอกชีอันตะเชียบมองแต่สนาคำแต่งสักแต่งตัดสมมติจะคือสะอาดเหมือนแต่งธรรมดาดาวเทพอำนาจพอลปีธรรมจิตในชนะสมมติขมายตีตังในดับบานกำสั้นปริอัมปันนี้บานคล้ายชีกันไหลมุ้ยดอกกาเงี้ยดาวประชีสหกุ้มในบ้านรวมในขนมดับบานนี้บังการชีมกระบอกดีสัตปิดแซนุคือก้าโรคจองดับไรดาวพิซาบรติฮาทาออยสเตอร์ดาบินอัจฉริยะยังช่วยงานปีศาจจบจัดดัดดามขนมฮาร์ตัยประสันบับเพียวเตจโจประสัยบ้านพลุหายปัจจิลวนหมดสาสาทัชงานกรุบกรุบขี้
บัดคืนทางในขนมอรุณมีทานประจำเปิลนี้ได้ขึ้นตามตัวปีผู้ยังจะออกเนียบานเทศนาในสถิติเพียบในตามบอลชเน่ก็โดยที่เทศนิเพียบหลอดสะอาดในที่นี้ห้อยในที่นี้คือมีแหลกขณะพิเศษมวยเทียดได้บอลโอมิชิบรอดบอยังในขนมบอลรุณมีทานประจำเปิลนี้คือกอดมีลุ้นเนื้อจอกดอมไรหรือก็ออยสเตอร์บาดไปคืนท่าเมื่อเต้คือช่างงานเมื่อเต้เมื่อเต้เสนอก็ในกระยาเต้บูตาคือมีจับในกล้องท้องนี่มันเป็นเจ้าท่าคือจิการจับมวยประกอบโดยอนามัยบาดไปคือคลาสเซ่แต่เจ้ารู้จิสระจังสำหรับบอมป์โอนได้ในยมปีซาในช่วงดําไรหรือก็ไฮท่าออสเตอร์นั่นคือในที่นี้คือมีลุ่มสำหรับบุญราชูตอพิวเตชจอบาดจ้าแล้วนี่มีขยมเล็กเขืองหายยังจังเราสุพะสมโตสมพลุมุนไม่ได้เต้ทำไมเหมือนเต้นท่าสวยเกี่ยวกับแจ้คุณท่าตักจิลุ่ะก็ทั่วช่างเหมือนกันแต่มาดองใช่ทั่วที่ได้มั้ยใจลิมบาดหอยหางนี่ได้มีชื่อว่าใจลิมได้มีลุ่นออยสเตอร์สระสำหรับบรรดาชูนตลอดพิวเทสจอร์เปียดบานมาดอที่นี่ห้อยบุษณีมันบานหุบออยสเตอร์ปัจจุบันประธานในที่นี้คือออยสเตอร์สระรู้จิตงานสมสำรามแต่สมสมยำออยสเตอร์ได้นโยบายเทสจอร์ปากจมหอจึงเม็ดกระลังอมนายพ่อเดือดเพียวคลั่งนั้นเรามาจับเที่ยวในอัมพันนี่คือทำเป็นเพลสบายดีมันแต่ชิมแซคือตาปะยากะนั่งกันในเพลมันตินี่คือบ่อยยังดัดจบขนมอร่อมตามร้องจ้าจ้าคือไงเอาไปมือที่ไงนี่จับดองสำหรับกรรมที่เราบอยยังกับบ้านนอนมาร้องประยมตุลจะเสกจนเตะสนามในตลาดเพียบโดยจิตเตะสเพียบอาจจิตจันชิมแซคือเนื้อไปอย่าชินเลยสมบทจ้าจ้าตาดายไลท์สำหรับกรรมที่เราเย็นเนื้อเป็นนี่คือกระเชียนนอไปดอตีประจับให้กระโสมทำมันก็นอนจะเอาไปทำในกรรมที่ปัสสาวะก้นกับนอนสไพร์จับหยดสไพร์จะจังหวิดที่เกิดจัดสไปร์ดูเจ็ดกระชมาชงั้นให้เมียร้องสักล่ะสไปร์ก็จะเปิดตะพอกผู้ระบอกกระมวลโกก้าก็ล่ะสำหรับคนนับแปรในการตั้งจับบานนมผู้ยืนต่างอาคเนียมดาวตินี้จะเอาคนหายเคร่งท่ากดสอบได้ครั้งนั้นสำหรับการวิธีระบอกยืนกับบานเชียร์เจอมดาวตินเป็นจับให้ก็ส้มสามนักคนจับผู้การตามนักเตะสนาชมวยระบอกเปรย์มาตุลเตะสนิกจนให้เลยไปยืนติดติดรู้สำหรับการวิธีระบอกยืนจะส้มสัญญาท่าสับหลักร้อยหนึ่งความนมยกเหนือไว้แต่ไม่พลายโดยเจียบดาวเตะสนิกเพียบในขนมบรรดาลมในทางเส้นแสงจุดดาวเตะสนิกจนเตะสนาคำสาบสองแดงคุณเป็นกรรมที่ส้มกรุบเรียจุกเนียนอากาศกร้อยเจมันต่อเตี๋ยบ่าเรียบเรียบบ๊ายบาย